เอาบ่สนใจกูเลย สวัสดีค่ะพี่น้องค่ะ ยังอยู่ที่หน้าอาจารย์โชคชัย ศิลารักษ์นะคะ สเต็ปเล่าเลยต้องดู อันเดี๋ยว นี่คือซุปเปอร์สแต็กพี่น้องค่ะ เจ้าพ่อกินดิบ เจ้าพ่อ เจ้าพ่อ บ่มีผู้ใดเบิ่งสนใจเลย เจ้าพ่อเนื้อดิบ เอี่ยนดิบ ไก่ดิบ โอ้ย จักอีหยังแน่ดอกพี่น้องเอ้ย กระซื้อกับ กินคาวไม่กินหวาน สันดานไพร่ อันนี้หวานเย็น ไปพี่น้อง ก้อยปาก ก้อยปาก เลียด เลียดได้นี่ เลียดคักๆ นี่พี่น้อง หวานเย็น หวานเย็น เอ้ย พี่น้อง พี่น้องค่ะ นี่คืออาจารย์หยกลูกหยี สมัยตะกี้พาไผ่ พงศธร ไปสัมภาษณ์ ตายแล้วมึงบักไผ่บาดที่นี่ ไปสัมภาษณ์กับสาวน้ำเยิน มีคนปั้นเป็นปอบอะ อยู่ที่ 1 ปน. นี่ พาไปผู้แรกเลยเด้นี่ ครับ มื้อนั้นสาวน้ำเยินถามว่า เปลี่ยนเสื้อให้น้องแหน่ เพราะว่าเสื้อติดยางกล้วย หยกลูกหยีตอบว่า ให้มันใส่จังซั่นละเอื้อย ว่าซั่น มันจังเป็นตะลึดตน อีหลีนี่คำนี้แม่นบ่ เจ้าได้เว้าแม่นบ่ ครับ ไผ่ พงศธร ไปสัมภาษณ์เทื่อแรกเลย หยกลูกหยีนี่พาไป ใส่เสื้อเปื้อน ใส่เสื้อเปื้อนยางกล้วยไป นั่น แล้วบอกว่า โอ้ย เจ้าก็บ่หาเสื้อตัวใหม่ให้น้องใส่แหน่ สิไปสัมภาษณ์อีกหลายคืน บ่ ให้มันใส่จังซั่นละเอื้อย มันจังเป็นตะลึดตน อีหลีนี่ ผู้นี่ล่ะพี่น้องเอ้ย นี่ หยกลูกหยี ผู้ปลุกปั้ม โอ้ บ่แม่น ปั้นครับ ปั้นครับ ปั้มอีหลีติ ปลุกปั้น ปลุกปั้น ปั้นในตีมวยกันแล้ว ปลุกปั้น ปลุกปั้น ไผ่ พงศธร แซ่บเลย แซ่บมาก มาก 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 ยุคตำอิด แต่ว่ามื้อนี้กินเนื้อดิบดิบนี่ล่ะ ตอนนี้เลิกเป็นคนแล้ว มาเป็นปอบ ปอบแบบนี้เลย ปอบแดง พี่น้องเอ้ย บางหันนี่หวานเย็นเบิดถุงหนึ่ง หวานเย็น หวานเย็น พูด พูด หวานเย็นหนึ่งแดงเบิดถุงหนึ่ง เราเฮ็ดได้ เฮาก็เฮ็ดได้นะ อุ้ย ไอ้ ถ้าบ่เคยย้าย อย่าหักเด้อ อย่าหัก ข้อยถีบลงกันหน้าเด้อพี่ ไอ้ปลาค่อยใหญ่ บ่ละ มือกลองสาวน้ำเยิน ไอ้ ปลาค่อยใหญ่ เขากินขี้กระเดียนเพิ่น ออฟตาเป็นหยังน้อง ออฟตาเป็นหยัง เบ็ดปากยังบ่ได้ออกอยู่ ปากยังเบะอยู่ บ่เคยเห็น เจ้า เดี๋ยวๆ เจ้ากับผู้ดี ผู้ดี เจ้าคือมาอยู่แบบนี้ได้ฮะ เจ้าคือมาคบกับผู้นี้ เอ้ย ถามแน่ นี่ๆๆๆ หน้าตาคืออันช้างจักรพันธ์บ่ แม่น ไปแหก คือไปผูกเสี่ยวกันเด้อ ไปผูกเสี่ยวกันเด้อ มื้อแลงเด้อ ไอ้นี่นะพี่นั่น ไปผูกเสี่ยวกันเด้อ ไปผูกเสี่ยวกันมื้อแลง เอา เอาไปผูกเสี่ยวครับ ผมมาว่าท่าน ไปผูกเสี่ยวกันเด้อนี่ ผมมาว่าท่านใช้ซุปเปอร์คันระโบกอะ เอาไม้เบิ่งว่าซั่นนะ พอแล้ว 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 ซุปเปอร์คันระโบก พ่อ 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 เพิ่นเบิดหวานเย็นถุงหนึ่ง จะเอาไปหยังนั่น บ่ถึงว่า ขอบคุณเจ้าภาพ ขอบคุณเจ้าภาพ โอ้ ขอบคุณเจ้าภาพนะคะ เนื้อ ผมนึกว่ามันคือ 3 กิโลนะคะ อุ้ย 2 กิโล เอ้ย อันนี้ เนื้อย่าง เนื้อย่าง เพิ่นว่าเนื้อย่าง พวกมนุษย์ทั่วไปกินเป็น แบบนี้ อันนี้กินดิบเลยบ่ อันนี้หมูไม่ได้ ไม่ได้ หมูไม่ได้ บ่ หมูหรือเนื้อนั่น มันบ่กรึบๆ ดี หมู หมูบ่ เนื้อครับ เนื้อ อ๋อ เนื้อ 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 กินดิบบ่ได้แม่นบ่ บ่ได้ พวกเนื้อย่างพวกนี้ โอ้ อันนี้ถือว่ากระจอกอยู่เด้ ฮะ กินเลือดดิบนี่ เบิ่งผมกินผักดิบบาด ได้ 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 โอ้ ย เอาไปโยนลงกันเลย คือเป็นตาย้านเด้อ บ่าวเอก คือเป็นตาย้านเด้อ อ้ายเจ้าคือเป็นตาย้านเด้อ มุกนี้แย่ แย่ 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 มุกนี้ บ่าวเอกจะกินได้บ่แบบนี้ บ่ ผมกินได้แต่ข้าวสารดิบ บ่เอา พี่น้อง กินดิบให้เบิ่ง เดี๋ยว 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 อันนี้บ่ได้สุกเลย บ่าวเอกบ่กล้ากินผักดิบพี่น้อง เพราะว่า กินได้แต่ข้าวสารดิบ กินได้ว่าตุ๊ด เดี๋ยว ข้าวสารนี่เขาสิบ่เอาหว่านใส่บ่ ให้เรากินดิบให้เบิ่งได้เนี่ย เฮากินได้อยู่บ่นี่ กินได้อยู่บ่นี่ นี่ บ่ได้ครับ ดิบได้บ่เนี่ย อุ้ย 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 พี่น้อง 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 ว้าย สุกแล้ว สุกแล้ว อ้าย อ้าย พี่น้อง โอ้ย เอ้ย ไปหาเหยาะพี่บาทใช่ไหม บอก ซุปเปอร์สแต็ก สแต็ก คันระโบกครับ ซุปเปอร์คันระโบก โอ้ มาคำนี้ ซุปเปอร์สิแตก ซุปเปอร์คันระโบก อัน เดี๋ยว อันนี้มันกินกับซอยจุบ่แซ่บ จ้ะ นี่คือ เดี๋ยว เหตุการณ์สดๆ เหตุการณ์สดๆ ช่องเอื้อยสิติดเหลืองบ่นี่ เอาหน้าไม้แล้วนะ หน้าไม้แล้วนะ ลองข้อ เดี๋ยว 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 พ่อ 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 หวานเย็นซ่องนี่พอแล้ว หวานเย็นซ่องพอแล้ว พอแล้ว ขอไว้เถอะ ขอไว้เถอะ โอ้ย เอื้อยหรือ ทั้งคนอยู่ไป เขาบอกว่าหวานเย็นบ่ติดครับ บ่ ครับ หวานเย็น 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 เดี๋ยว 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 เอาภาพแบบตัดเข้าโฆษณาให้หน่อยเด้อ โอเค โอเค เอานะ ยกขึ้นมาแล้วก็ตัดเข้าโฆษณาก่อนนะ แบบพ่อยงยุทธอะนะ หันหน้าใส่ไฟเลยเด้อ เออ ค้างไว้ ค้างไว้ เดี๋ยวนะ พี่น้องคะ หันหน้าใส่ไฟเบิ่ง ตัดเข้าโฆษณา ตัดเข้าโฆษณา ฟังลำต่อ ฟังลำต่อ เอา อาจารย์โชคก็บอกว่าถ่ายคลิปไว้ลงสแต็กหน่อยนี่ ฟังลำต่อ บ่ค่อยมักหย่องปานใดเนาะ รับบ่ได้หนีแล้ว ยกลูกยีพี่น้องก็บ่